สมศักดิ์ศรีหมอลำเพลินเงินล้าน เปิดฤดูกาลในครั้งที่สอง สวัสดีครับผม สวัสดีพี่น้องป้องปายครับ มิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนนะครับเด้อ เป็นจั่งใดแน่นอนครับ ผู้ใดได้เข้าไปเบิ่งหน้าการหน้างาน แบบสดๆ ผู้ใดได้เบิ่งทางไลฟ์สดแน่นอน พี่น้องป้องปาย เป็นจั่งใดตื่นตาตื่นใจ ไปกับการโชว์รูปแบบใหม่ พร็อพใหม่ ชุดใหม่ อลังการงานสร้างสมศักดิ์ศรีหมอลำเพลินเงินล้าน สมกับที่ว่ามาแก้โตครับ มาแก้มือใหม่ ในการเปิดฤดูกาล ลงทุนบ่น้อยล้าน มิตรหมอแคน แฟนหมอลำต่างเข้าไป ซื้อบัตรจองตั๋วต่อคิวกันบักยาวเนาะพี่น้อง ตามภาพที่พี่น้องได้เห็น สมกับที่เพิ่นอยากเบิ่ง สมกับที่เพิ่นอยากแยง หมอลำเพลิน หมอลำที่กำลังมีกระแส ณ ปัจจุบันนี่ บ่ว่าจะเป็นวงหมอลำขอนแก่น หลากหลายวง นำทำนองลำเพลิน ขึ้นไปโชว์บนเวที เนื่องจากหยังครับ หมอลำเพลิน มันสะเวินหัวใจ มันห่าว มันเติด พี่น้องมิตรหมอแคน แฟนหมอลำ ก็ได้ตื่นตาตื่นใจกับโชว์ โดยเฉพาะโชว์ลูกสาวหล่า เปลี่ยนชุดอยู่สองชุดสามชุด แล้วก็หายไป แล้วก็โผล่มา สร้างหยังครับ เฮ็ดให้แฟนคลับ FC นี่อยากเบิ่งอยากแยง ว่ามื้อนี้หล่าน้อยอุ๋งอิ๋งสิแต่งโตแนวใด เพลงโชว์เนาะ บ่ว่าสิเป็นดอกหญ้าในป่าปูน ก็แต่งโตเป็นสาวเด็กน้อยบ้านๆ เสื้อบ่แม่น 199 เด้ เพิ่นว่าเสื้อโตละ 35 บาท ออกมาเป็นเด็กน้อยบ้านๆ เป็นเด็กน้อยบ้านนอกนั่นล่ะครับ ที่ออกมาโชว์ ก่อนที่จะไปเปลี่ยนเป็นชุดนะ ชุดราตรี หรือว่าชุดแบบที่มันสวยมันงามขึ้นมา และท้ายที่สุดก็แต่งอีกโชว์หนึ่ง เว้าง่ายๆ ครับ สามชุดรวด หล่าน้อยอุ๋งอิ๋ง สำหรับโชว์ สมกับที่แฟนคลับ FC อยากเบิ่งอยากแยง สมกับที่บอสโจลงทุน ส.นุชลงทุน เพื่องานนี้โดยเฉพาะ เฉพาะชุดโชว์ครับ ที่เพิ่นเอิ้นว่าพร็อพนั่นละ ผมว่ารถอีกรถหนึ่งก็ต้องหามาครับ มันอลังการเหลือเกิน เฉพาะดอกไม้เนาะ ดอกหญ้ากับดอกบานเบ้อเร่อ บักใหญ่ มีแต่ชุดงามๆ ที่โชว์ บ่ว่าจะเป็นเพลงของพระเอกอ๊อฟ พี่น้องมิตรหมอแคน แฟนหมอลำก็ต่างตื่นตาตื่นใจ เบิ่งตั้งแต่นาทีแรกจนถึงวินาทีสุดท้าย พี่น้องป้องปายก็ยังบ่ถิ่มบ่ปะ ก็ยังม่วนก็ยังซื่น เลิกมื้อคืนตี 5 โดยประมาณ สำหรับสาวน้อยเพชรบ้านแพง ก่อนที่สิมาทางพี้ล่ะครับ ทางก้ำขอนแก่น อำเภอหนองเรือเนาะ บ้านขนวนนคร ก็สิได้เดินทางมาเล่นอยู่ทางพี้ มาพบปะพี่น้องฝั่งขอนแก่นอีกครั้ง มาพบปะพี่น้องขอนแก่นอีกเทื่อ เที่ยวก่อนไปไสครับ เที่ยวก่อนไปแถวชุมแพเนาะ เที่ยวนี้มาทางอำเภอหนองเรือ พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจเด้อครับเด้อ ไปเบิ่งชุดใหม่ ไปเบิ่งโชว์ใหม่ เฮาได้เบิ่งแต่ในคลิป เฮาแต่ได้เบิ่งแต่ในวิดีโอได้ บางคนก็มันบ่ทันได้ตื่นตาตื่นใจสู้หยังครับ สู้เฮาได้ไปเห็นกับตาบ่ได้ สิบปากว่าบ่เท่าตาเห็น เพิ่นว่า สิบตาเห็นบ่ท่อมือคลำ บ่ท่อเฮาไปเฮ็ดเอง จับเอง อยู่ใกล้เอง นั่นคือความรู้สึก เบิ่งทางคลิปวิดีโอกะความรู้สึกเป็นอีกแนวหนึ่ง เบิ่งหน้าเวทีอีหลี มันกะสิมีความรู้สึกอีกแนวหนึ่งครับ โดยเฉพาะดนตรี เครื่องเสียงกระหึ่มหน้าเวที โชว์บนเวทีนี่ ที่เฮ็ดให้เฮาเห็นว่ามันอลังการงานสร้าง เปิดการเปิดงานกะสนั่นหวั่นไหวครับ ขอบคุณทางภาพช่องป๋าอำนาจที่ได้เอามาลงนะครับเด้อ ในการเปิดวง เปิดฤดูกาลในครั้งที่สองนี่ ได้เอามาประกอบกัน บ่ว่าจะเป็นช่องหลักช่องใหญ่ บ่ว่าจะเป็นช่องเสี่ยนนท์ ได้เอาภาพนำมาประกอบ ในการสื่อสารให้กับมิตรหมอแคนแฟนหมอลำ ได้เบิ่งได้แยง เป็นกำลังใจให้ครับพี่น้อง เป็นกำลังใจให้กันและกัน เบิ่งได้ ติชมได้ ว่าต้องปรับ ต้องปรุง ต้องแก้อิหยังแหน่ ผมเชื่อว่าเพิ่นก็รับฟัง ติเพื่อก่อ บ่ได้ยอเพื่อทำลาย คนเฮามันก็มีอยู่สองด้านครับ ด้านดีกับด้านที่บ่ดีแค่นั้น สิดีหลายหรือสิดีน้อย มันก็ขึ้นอยู่กับหยังครับ ขึ้นอยู่กับการกระทำ หรือเฮ็ดให้ผู้คนได้เห็นออกมานั่นเอง สำหรับสาวน้อยเพชรบ้านแพงนี่ ถือว่าเปิดฤดูกาลได้อย่างสมศักดิ์ศรี โชว์ต่างๆ ได้รับเชิญจากเหล่าศิลปิน สาวน้อยลำเพลินโชว์ก็ได้มาขึ้นเวทีใหญ่กับสาวน้อยวงใหญ่ ก็ถือว่าเป็นการหาประสบการณ์ใหม่ๆ ครับ แฟนคลับ FC สาวน้อยลำเพลินโชว์ แฟนคลับ FC สาวน้อยเพชรบ้านแพง มาหยังครับ มาตุ้มมาโฮมกัน โดยเฉพาะแฟนคลับศิลปินหลากหลายผู้หลากหลายคน ได้เข้ามาสร้างความฮักสร้างความแพงให้แก่กันและกันนั่นเอง มื้อแลงอย่าลืมอย่าพลาดครับ ไปให้กำลังใจหล้าน้อยอุ๋งอิ๋ง พร้อมทีมงานชาวคณะ อีกบ่โดนบ่นานครับ หล้าน้อยอุ๋งอิ๋งก็สิได้เดินทางมาโชว์ทางก้ำเมืองอุดรธานี ก็ตั้งตารอคอยครับ มื้อนั้นไทยศรีเกษก็ว่าสิไปเบิ่งครับ บ่ใกล้บ่ไกลบ้านเท่าใด คลิปนี้ฝากตอนเอาไว้แต่เพียงส่ำนี้ครับ ขอบคุณที่มาเบิ่ง ขอบคุณที่มาแยง ช่องไทยศรีเกษ Channel พ้อกันคลิปหน้า สบายดีครับผม